비염이 있어서 흐르는 건지 정말 모두 누구나 다 흐르는 건지 계속 흐릅니다. 코가 막히신 분들이라면 한번 사용해도 나쁘진 않을 것 같습니다. 까까라입니다. 바디프라임이라는 곳에서 예전부터 진짜 호기심이 많았었는데 그 호기심을 해결할 수 있는 아이템을 받았습니다. 바로 코골이 방지 기구라고 이렇게 코에다가 이렇게 장착하는 겁니다. 더러우니까 이제 그만. 이게 기능이 뭐냐면은 콧구멍에 장착하면서 기강을 넓혀주면서 이제 코걸이를 방지하고 코막힘이라던가 코의 건조함 이런 코 속의 컨디션을 케어해주는 제품입니다. 이거를 장착하고 라이딩을 하면 좋은 효과를 얻지 않을까라는 생각이 들었습니다. 좀 더 호흡이 좋아지지 않을까. 와, 솔깃하지 않나요? 어느 정도 힘이 올라오면은 효율을 높이는 것도 되게 좋은 방법이라고 생각합니다. 장비를 업그레이드 함으로써 라이딩의 효율이 높아지는 것처럼요. 한번 라이딩을 해보도록 하겠습니다. 한강을 가볍게 돌면서 제품을 사용해 보려고 합니다. 마스크를 쓰면서도 비슷한 효과를 볼 수 있습니다. 마스크 안에서 호흡을 하다 보면 습도가 높아지기 때문에 코가 뚫리는데 이거는 원리는 모르겠지만 기강을 확장해 줌으로써 수분이 돌게끔 해주나 봅니다. 어떻게 코를 케어를 해주는지 모르겠지만 지금 콧물이 쏟아질 것 같네요. 이거를 사용한다고 해서 코가 막힌다거나 불편하진 않습니다. 호흡을 하는 데 있어서. 콧물이 범람을 해버렸네. 일단 자전거를 타지 않아도 코가 뚫리는 걸 확인했었는데 콧물이 넘치고 나니까 현재로서는 코가 막히지 않아가지고 달리는데 좀 도움이 되는 듯 합니다. 하지만 이게 뭐 속도가 빨라진다거나 그러진 않겠죠. 호흡량을 늘려서 효율적인 라이딩을 한다, 뭔가 이런 생각을 했는데 라이딩 하는 데 있어서는 불편한 건 없네요. 호흡이 방해되진 않는데 콧물이 오질나게 지금 끓고 있습니다. 있는 그대로 보여드리면 극혐. 비염이 있는 저로서는 콧물은 계속 흐르네요. 원래 다른 분들도 흐르는지 모르겠는데 쓰다 보면은 코골이도 개선되고 비염도 개선되지 않을까 생각이 듭니다. 코골이가 착용하면은 뭐 좋다고 광고를 하는데 저는 코를 걸지도 않고 코 자면서 코 고는지를 모르잖아요. 그렇기 때문에 효과는 모르겠습니다. 하지만 코가 막히는 부분에 대해서는 분명 효과가 있습니다. 일상에서 코골이 방지 기구를 사용하면은 코가 확실히 풀렸습니다. 코 속을 건조하지 않게 만들어주는 데는 효과가 분명히 있는 것 같습니다. 라이딩 하면서도 호흡을 아주 잘하고 있고요. 자전거를 타면서 한다면 코를 볼 수 있는 뭔가 치트키 같은 느낌인데 실제로 자전거 타면서 코가 막히는 거에 대해서는 안 써도 뚫리기 때문에 뭐 도움이 된다라고 말하기는 어렵지만은 호흡량이 다른 것 같습니다. 뭐 그냥 평소에도 사용했을 때 호흡이 다른 게 느껴지긴 하는데 자전거를 타면서 이 비강 확장기를 사용하면서 분명히 코가 시원하게 뚫려서 호흡이 되는 느낌을 받습니다. 호흡이 잘 되는 느낌을 받을 수 있다는 것 자체가 라이딩에 도움이 되는 거나 마찬가지일 것 같습니다. 그렇다고 이걸 사용한다고 해서 갑갑한 느낌을 받는 거 아니냐 할 수 있는데 들이마시고 뱉고 잘 된다, 이렇게 잘 느껴집니다. 한강 한 바퀴를 다 돌았습니다. 비강 확장기가 주는 효과는 있는 것 같습니다. 코가 막힌 거를 뚫어줌으로써 호흡을 더 원활하게 해주는 것 같긴 합니다. 호흡이 더 잘 되면 심폐 쪽에서 좀 더 효율을 올릴 수 있지 않을까. 그의 단점이라면 일단 원래 코가 막혔기 때문에 그렇지만은 콧물이 겁나 흐릅니다. 계속 흐릅니다. 폭포수처럼 계속 흐릅니다. 계속 흐르고 흐릅니다. 머리 신발량 날다 맞습니다. 이거를 사용 안 한다면은 뭐 코가 막혀서 콧물이 조금씩 쌓이다가 한 번씩 풀어줘야겠죠. 근데 이거는 계속 흐릅니다. 계속 흘러요. 지금 말하면서도 흐르고요. 비염이 있어서 흐르는 건지 정말 모두 누구나 다 흐르는 건지 계속 흐릅니다. 코가 막히신 분들이라면 한번 사용해도 나쁘진 않을 것 같습니다. 근데 가격이 한 2-3만원대로 1치킨이죠 요새는. 1치킨에서 2치킨 정도 되는 가격대로 추천은 모르겠습니다. 제가 추천까지는 못할 것 같고, 근데 지금 사용하는 제품은 되게 만족스럽습니다. 평소에 코가 막히는 저에게 있어서 일단은 도움이 됐습니다. 그리고 라이딩 하면서 호흡이 좀 더 원활하다, 이 정도의 궁금증을 해결할 수 있었고요. 사든가 말든가 알아서 하십시오. 이 뭔 장비의 효율을 떠나서 몸의 효율을 높이기 위해서 뭐 이런저런 훈련도 있지만은 이런 제품도 있다, 이런 제품으로 효율을 올릴 수 있지 않을까에 대한 호기심을 풀어봤습니다. 바디프라임에서 제품을 제공해 주셨고 관련된 리뷰는 이미 작성을 했기 때문에 영상과는 무관함을 알려드립니다. 자전거 제품이 협찬이나 들어갔으면 좋겠다.